Hello guys, welcome back to my channel Rishita Mom's Kitchen and Vlogs. ఎలా ఉన్నారు అందరూ? చాలా రోజులైతే మళ్ళీ ఒక చిన్న బ్లాగ్ తో మేము ముందుకు వచ్చేసాను. సో ఈ బ్లాగ్ అయితే చాలా బాగుంటుంది, చాలా ఎంజాయ్ చేస్తారు. వీడియో రెండు వరకు చూసి మాత్రం అసలు అవసరం నాకు ఏం చెప్పను, బికాస్ నేను ఏదో తీసాను. మీరు మాత్రం ఒక ఎండు వరకు అయితే చూడండి, మీకు నచ్చితే బాగుందని చెప్పి కమెంట్ చేయండి, లేదంటే నేను ఇంప్రూవ్ అని చెప్పి కమెంట్ చేసి నేను ఫీల్ అవ్వను. బికాస్ నా స్టార్టింగ్ స్టేజ్ కాబట్టి నేను ఏదో నాకు వచ్చిన విధంగా నేను చేస్తున్నాను అనమాట. అండ్ నాకు తెలిసి వీడియో క్వాలిటీ, ఆడియో క్వాలిటీ కొంచెం యావరేజ్గానే ఉంటుంది. సో దాని గురించి ఒకసారి మీరు కమెంట్ చేయండి. అండ్ మన ఛానల్కి కొత్తగా వచ్చినట్లయితే ప్లీజ్ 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 సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఇంతకుముందు పెట్టిన వీడియోస్ కూడా చూసి లైక్ చేసి షేర్ చేసి బెల్ ఐకాన్ క్లిక్ చేయడం థ్యాంక్ యూ. హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ అండ్ గుడ్ మార్నింగ్, వెరీ వెరీ గుడ్ మార్నింగ్ అందరికీ. అబ్బా ఇంకా వాన పడుతూనే ఉంది 2-3 డేస్ నుంచి. దేవుడా, మీకు కూడా వాన అంటే ఇష్టమా లేదా చిరాకా? ఇష్టమైతే ఇష్టం అని చెప్పి కమెంట్ చేయండి, లేదు అంటే చిరాకు అని చెప్పి కూడా కమెంట్ చేయండి. అండ్ మన ఛానల్కి కొత్తగా వచ్చిన వాళ్ళు ఉంటే ప్లీజ్ వెంటనే వెళ్ళి సబ్స్క్రైబ్ చేసుకోండి. అండ్ మిగతా వీడియోస్ లింక్స్ అన్నీ కూడా డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను. సో అవి కూడా చూసేసి ఎలా ఉన్నాయో కామెంట్ చేయండి. అండ్ ఈరోజు మన వ్లాగ్ నేమ్ వచ్చేసి రైనీ డే విత్ మై బేబీ. వాన పడుతుందా? ఏందమ్మో? ఇట్స్ టైమ్ టు బ్రష్. మార్నింగ్ బ్రష్ తర్వాత ఇంకా చాయ్ తాగాలి కదా. ఫస్ట్ మనకి చాయ్ లేకపోతే అసలు రోజు అనేది కలవని కలవాలి. ఇంకా అది కాకుండా బయట రైనింగ్, చాలా కూల్గా ఉంది వెదర్. సో కంపల్సరీ మనం చాయ్ తాగాల్సిందే కదా. ఇక్కడ మీరు కూడా ఎవరైనా చాయ్ లవర్స్ ఉన్నారా? అయితే ఐ లవ్ చాయ్ అని చెప్పి కామెంట్ చేయండి, ఓకేనా? సో నేను ఒక్కదానే చాయ్ తాగేది కాబట్టి కొంచెమే పెట్టుకుంటున్నాను. అండ్ మా పాప కూడా చాయ్ అంటే చాలా ఇష్టం. కాకపోతే నేనేం చేస్తానంటే పాలు పోసి దాంట్లో కొంచెం లైట్గా చాయ్ కలుపుతాను అనమాట. సో దట్ కలర్ కనిపిస్తుంది కదా, దానికి కలర్ ఉంటే చాలు, చాయ్ అనుకొని తాగేస్తుంది. అది కూడా ఓకే కదా, వాళ్ళు ఏదో ఒకటైతే తాగుతున్నారు, కడుపు అయితే నిండుతుంది కదా, దట్స్ ఇట్. చాయ్ వరకు మనం, నీకు చాయ్ అంటే ఇష్టమా అమ్మో? ఎందుకు? చాయ్ తాగుతాను. నో, చాయ్ తాగుద్దు, ఓకేనా? హాయ్ చెప్పు, హాయ్ హాయ్ చెప్పు, హాయ్ చెప్పు, హాయ్. హౌ ఆర్ యూ? హౌ ఆర్ యూ? చూడండి, స్పీకర్ నన్ను కూడా పట్టుకొని ఇస్తారు కదా. నేను షేక్ చేస్తున్నాము, రీసా మొత్తం గలీజ్గా సౌండ్ వస్తుంది. హాయ్ చెప్పినా. ఈ వెదర్కి అబ్బా అసలు లేవబుద్ధి కాదు కదా. మంచిగా దుప్పటి ఎండ కప్పుకొని అట్లా పండుకునే ఉండనిపిస్తుంది. కానీ ఈ రాక్షసి ఉంది నాకు, ఆమె లేవగానే నన్ను లేపుతుంది. నేను లేవకపోతే అమ్మ జుట్టు పట్టి మరీ వీక్తుంది. ఓ నేను ఏం చేస్తే ఇమిటేట్ చేస్తుంది, ఎవ్వరు ఏం చేసినా అట్లా చేస్తుంది, ఇమిటేషన్. చాయ్ రెడీ అయిపోయింది, చాయ్ తాగాలి. ఇప్పుడు పాలు పోయాలి, నేను చాయ్ తాగాలి. సో పాలు ఇప్పుడు దీనిలో పోస్తే నేను తాగాలి, ఎందుకంటే బిస్కెట్స్ ఉన్నాయి. సో బిస్కెట్స్ కోసం అని చెప్పి సపరేట్గా ఇలా పోసాను అనమాట. పాలు తాగుతావా? తాగవా? దీంట్లో పోసానా? దీంట్లో తాగుతావా? బిస్కెట్ తింటావా? అట్లా ప్రెస్ చేయకే, స్పీకర్ ని మొత్తం ఊపేస్తున్నావు. అమ్మో తగినదు. పాలు పోసినా, మరి తాగుతావా?
ఇలా పిల్లల్ని పెట్టుకొని పని చేస్తారు. ఆగము ఆగదు, చెయ్యొద్దమ్మో. ఏంది ఇరుంది ఆయ్ చల్లనే ఉంది, చల్లగా ఉందమ్మో. చూడు చేయి పెట్టి చూడు కావాలంటే, చల్లనే ఉందమ్మో. ఎప్పుడైనా హాట్గా ఉంటే నేను కూలర్ దగ్గరికి వెళ్ళి చల్లగా చేస్తాను అనమాట. అందుకే ఇప్పుడు మళ్ళీ అక్కడికి వెళ్ళి చల్లగా చేసుకొని రమ్మని చెప్తున్నా. చాలా ముండి జగ్గముండి నువ్వే. తాగు బిస్కెట్ స్పూనా? స్పూన్, దిస్ ఇస్ సైన్ ఫర్ ద స్పూన్. ఏమైందా అట్లని పెట్టుకుంటున్నావు? తాగు. తాగిస్తా. ఇది పార్ట్ 1 వీడియో గాయ్స్. సో మొత్తం ఒకేసారి పెడితే కూడా మీకు బోర్ కొడుతుంది కదా, సో అందుకని పార్ట్స్గా డివైడ్ చేశాను. సో ఇంకా పార్ట్ 2 కూడా రాబోతుంది. సో నెక్స్ట్ వీడియో అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఈ వీడియో ఎలా అనిపించిందో కామెంట్ చేయండి. థ్యాంక్ యూ.